같이 올라가는 게 맞는 거죠. 제가 볼 때는 언니 창업 안 해. 창업을 하더라도 2년 후에 할 걸로 보여지기 때문에. 네, 여보세요? 여보세요? 네, 예, 안녕하세요. 존볼레 TV입니다. 네네, 네. 당첨 문자 받으셨죠? 네, 네. 쌤 바꿔드릴게요. 네. 네. 너무 자연스럽게 받으셔서. 네, 안녕하세요. 네, 안녕하세요. 네, 사주를 좀 여쭤볼게요. 혹시 집에 가정에서 조금 언니가 힘듦이 있어요? 저, 응, 이혼하고 애 응. 키우면서 살아요. 그죠. 언니가 참 가정에서 이렇게 사시는데 참 힘듦이 들어온다. 네, 근데 조금 언니한테는 어떻게 보면 2023년도에 운을 봐드리는 게 더 낫잖아요, 지금. 네, 근데 2023년도에 들면 언니가 혹시 조금 이사 계획이 있으셔? 네, 이사를 해야 자리 변동수가 들어와요. 네, 근데 이 집을 가는데 언니가 조금 방향이라든지 이런 거를 좀 잘 보고 가셨으면 좋겠거든요. 이사를 가서 조금 더 좋아야 되는데 조금 이 힘듦이 이어질까 봐 조금 걱정이 돼요. 음, 음, 그리고 네, 언니가 이제 이 23년도에 이렇게 들어서잖아요. 네, 들어서면 조금 초년에는, 그러니까 예를 들자면 말 쉽게 해서 1, 2, 3월 달, 네, 1, 2, 3월 달까지는 언니가 조금 힘이 들 수 있어요. 힘이 들 수는 있지만은 한 네. 2, 3월에 혹시 무슨 이사 계획이에요? 3월 달에 갈 음. 확률이 있긴 있어요. 그죠. 제가 볼 네, 때는 이제 2, 3월에 2월 달부터 시작해서 자리가 이제 뜨실 거라 그렇게 되면 한 3월 달 이렇게 되면 가시는데 우리가 보는 2, 3월은 음력으로 보기 때문에 언니가 생각하는 2월 달이 3월 달이 되는 거예요. 네네, 그 시기에 이제 자리가 이동을 하면서 언니는 무조건 이렇게 지금 계시는 곳에서 동쪽 방향으로 가시게 되면 길하거든요. 동쪽 네, 방향이요? 동쪽 방향으로 가게 되면 네, 언니가 그 새로 들어가는 새 터전에서 조금 네, 포근함 이런 게 들어와요. 그렇기 네, 때문에 어디든지 포근한 게 든다면은 어떤 집을 들어가서 내가 잘 되는 일이 많으실 거거든. 네. 그러니까 저는 언니가 이사를 하실 때 동쪽 방향으로 2, 3월쯤에 가시게 되면 자리라든지 이런 게 조금 안정권에 들어가. 근데 언니가 지금 조금 뭔가에 불안하거나 뭐 이런 일이 있어? 네, 지금 음, 사실 음, 일하고 있는 음, 곳에 더 일을 더 해야 할지, 음, 아니면 지금 미래를 생각해서 다른 음, 거를 해야 될지, 음. 지금 그게 고민이고. 저는 언니가 네네. 공부하는 게 보이거든요. 제가요? 네, 그러면 언니가 지금 이야기하신 것처럼 미래를 위해서 뭔가를 투자를 한다는 거는 이거는 네. 무슨 좀 공부를 조금 뭐를 배우시거든지 학습을 하시든지 이래야 될 것 같거든요. 근데 다니시는 회사에서 변동이 들지는 않아요. 저는 변동이 이사로 보이지 회사로 보이지는 않아요. 회사는 없어요? 네. 아, 기존에 회사를 다니시면서 본인이 뭔가에 공부라든지 이런 거는 하셔야 될 것 같아. 음, 그러면은 음. 계속 근무가 가능하다는 얘기인가요? 언니가 혹시 이 불안해하는 마음이 언니가 네. 혼자 생각하는 건 것 같아요. 네, 그걸 그렇죠. 회사 음, 입장에서는 저 혼자 불안한 거죠. 그죠. 네. 회사에서는 결론을 내고 판결을 짓지 않았는데 언니가 네, 맞아요. 스스로가 그거에 불안한 마음이 드는 거예요. 네, 네. 근데 제가 볼 때는 회사에 별 문제 없습니다. 계속 다녀도 되고. 네. 그래요? 저는 자리가 안 하고 싶어서. 안 하, 본인이 본인이 안 하고 싶어서 그만두고 싶은 생각이 들어도 그거는 본인 마음일 뿐이에요. 회사에서는 그만두라 소리도 안 하고 그리고 본인은 일단은 뭔가의 새로운 그게 자리에 안정이 될 때까지는 본인은 어차피 돈은 버셔야 되시잖아. 근데 제가 볼 때는 네네. 이 회사에서 뭐
다르게 이렇게 뭐 변동이 들거나 그러지는 않아요. 오히려 집이 이사 가는 게 변동이 드는 거지. 안 그래도 그 계획은 있거든요. 네, 제가 지금 만나고 있는 사람한테 가려고. 네네. 네, 그런 생각이어가지고. 저는 3월? 네? 저는 그분이 계시는 곳이 어느 쪽이에요? 지금 있는 쪽? 아, 그 사람이 있는 쪽? 네, 저는 있고요. 네. 아, 그 사람 있어요. 동쪽 맞네. 아, 그래요? 가셔도 괜찮아요. 아, 그래요? 약간 동북 방향이거든요. 네네. 이렇게 아예 북쪽은 아니고 약간 동북이기 때문에 괜찮아요. 가셔도 그러니까, 이사를 가시게 되면 포근해진다는 표현이 맞네. 네. 조금 만나시는 분한테 좀 의지도 하고 같이 있다 보면은 본인도 조금 안정적이고 그래 되지 않겠나 네, 지금 싶어요. 되게 많이 편안해진 건 사실이거든요. 네네. 그래서 지금 제가 또 장사를 한번 해볼까 생각하고 있는데 오래전부터 생각하고 있었던 건데 네네. 지금 이거를 해야 될지 말아야 될지 그게 고민이었었거든요. 지금 당장은 해지지가 않을 거예요. 그냥 본인은 아까도 얘기하신 것처럼 내가 내 나중에 미래를 위해서 뭐를 배우거나 투자를 하거나 학습해야 된다 그랬잖아요. 네네. 그러니까 창업하실 거에 대한 뭔가의 준비라든지 아니면 배움이라든지 이런 게 필요하신 것 같아. 회사를 그럼 다니시면서. 혹시 지금 현재 지금 만나는 사람이 자기 사무실에 와서 일해볼래라는 얘기가 있는데 같이 있다가 네. 싸우거나 많이 좀 다툼이 생길 것 같아서 제가 지금은 거절한 상태거든요. 안 가시는 게 맞아요. 저한테는 그쪽으로 간다고 안 나옵니다. 네. 네네. 네네네. 오히려 네. 본인이 생각하신 것처럼 네. 같은 곳에 있다 보면은 부딪힘이 많아지고 이러다 보면은 오히려 더 안 좋을 수 있기 때문에 저는 본인이 다니시는 직장이라든 있는 데에서 변동이 들지 않기 때문에 그쪽으로 간다 소리도 못 하겠어요. 제가 지금 어린이집에서 일을 하고 있는데 네. 지금 제가 맡고 있는 연령이 내년에는 없거든요. 네. 그래서 계속 하고는 싶은데 이게 불안하니까 내가 놓게 되면 그러면 장사를 할 수 있는 대로 할까 그 생각을 그것만 계속 고민을 하고 있었거든요. 언니야 어린이집에서 몇 세 반인데 지금 현재? 지금 현재 0세반이요. 0세 지금 반이세요? 한 19개월 이런 애들. 그러면 어린이집은 0세부터 3세까지잖아. 4세 지금 4세까지인 거예요? 4세. 네. 근데 언니야가 지금 당장은 언니야가 맡게 될 애가 없다고 하는데 제가 보는 2023년도에는 언니야는 1세 반이나 2세 반에서 해야 될 것 같은데? 제가요? 네. 그래요? 그리고 혹시 본인이 있잖아요. 만약에 어떤 선생님이 빠지게 되면 그 자리를 대체하는 선생님 있잖아요. 네. 그쪽으로도 한번 보시는 것도 맞는 것 같은데. 제가 사실 어린이집 일이 사실 좀 안 맞다고 생각해가지고 스트레스를 너무 많이 받으면서 일을 하고 있으니 내가 예전부터 하고 있는 거를 생각하고 있는 거를 지금 내년에 질러버릴까 그 생각을 계속 하고 있다가 네. 그래 그래도 월급 받는 게 낫겠지 하다가 지금 우리 반 아이들이 이렇게 1세로 올라가게 되면 그 아이를 데리고 같이 올라가는 게 맞는 건지. 같이 올라가는 게 맞는 거죠. 제가 볼 때는 언니 창업 안 해. 창업을 하더라도 2년 후에 할 걸로 보여지기 때문에 네. 지금은 직장 변동에서 다른 문제 안 보여요. 그래요? 이제 궁금하신 거 네, 한 가지만 여쭤봐도 돼요? 네네. 한 가지만. 네. 우리 딸이 지금 대학교를 가는데요. 네. 이제 같이 있는 게 좋을까요? 아니면은 이렇게 내보내는 게 나을까요? 내보내셔야죠. 기숙사 들어가셔야지. 이 친구는 기숙사 가질까요? 우리 딸이? 아마 기숙사로 가는 게 힘든 상황이 될 수도 있는데 그래도 아직까지는 기숙사로 들어가는 게 맞아요. 아마 들어가셔야 돼요. 따님은 대학이 어느 쪽인데? 지금 이에요. 쪽이에요? 네. 괜찮아요. 기숙사 쪽으로 아마 들어가게 되실 거예요. 요새는 그래요? 기숙사 자리 나는 게 안 쉽긴 한데, 안 쉬워서. 안 쉽긴 한데, 자격 요건상 저는 가능하다고 봅니다. 너무 걱정 마세요. 한번 알아보세요. 아마 기숙사 될 거예요. 그래요? 네네.
아, 네, 선생님, 그러면, 네, 알겠습니다. 네, 감사합니다. 고맙습니다. 고맙습니다. 네.